ও ইয়াজুজ মাজুজ, ইটা কিয়ামতর আগে এমন এক বাহিনী বারইবা, ইতায় যেতাত আত দিবা, ইতার কাম শেষ। সাগরো মুখ লাগাইলে সাগর ফুকাইলিবা। ইতা ফিতনা, সমস্যা। হজরত ঈসা আলাইহিস সালামরে কইবা আল্লায়, "তুমি তুমার অতারে লইয়া হেফাজতে থাকো।" যখন ইতায় বেশ উৎপাত চালাই দিবা, যেবায় আত দেইন, ফসলাতিত আত দিলে ফসল সারা খাইলাইন, পানিত মুখ লাগাইলে পানি শেষ করিলাইন, খেতো মুখ লাগাইলে খেতো শেষ, তখন মানুষ সাংঘাতিক ধরনর সমস্যাত পড়বা। তখন হকলে মিলিয়া দোয়া করবা, আর ইতার উপরে এমন গজব আইবো, একবারে সারা মরিয়া সেফটা অইযিবা। সারা মরিয়া সেফটা অওয়ার বাদে ঈসা আলাইহিস সালাম যখন হকল লইয়া মাঠো আইবা, আইয়া দেখবা ফাড়া ফালানি যার না, ওলা সারা মরা লাশ আর লাশ। তখন ঈসা আলাইহিস সালামে আল্লার দরবারো দোয়া করবা, আল্লায় মুসল্লত করিয়া দিবা উট পাখির মতো বড় বড় পাখি, ইতার গর্দনা উটর গর্দনার লাখান আরো লাম্বা। ইতায় আইয়া ইতারে যেমনে ধরবার ধরিয়া কানো লইয়া যাইবা, আর কুনু পাত্তা থাকতো নায়। এরপরে হজরত ঈসা আলাইহিস সালামে এই জমিনর মধ্যে রাজত্ব কায়েম করবা। আল্লাহ পাক পরওয়ারদিগারে আলমে জমিনর নিচে যেতা নিয়ামত অকল আছিল সারা বার করি দিবো। শান্তি আর শান্তি, শান্তি আর শান্তি। 40 বছর বাদে আমার আল্লায় কিয়ামত ঘটাইলিতো সময় কান্দা লইলার, তখন নেককার বন্দা যারা, এরার বগলর চিপাত থাকি একটা বাতাস বারইবো, ওলা মজাদার। খালি জানে কইবো, ইতা যেমন হে বেশ করি লইতো, অউ যেলাখান বালা ঘ্রাণওয়ালা যুদি আতর অয়, তে জানে কয় না নি বেশ করি হুঙ্গিবার। ওলাখান প্রত্যেক নেককার মুসলমানর বগলত থাকিয়া ঘ্রাণ বারইবো। ই ঘ্রাণে বুঝ পাওয়া যাইবো যেন খালি হে বেশ করি ভোগ করতো, বেশ করি ভোগ করতো। আর অউ ঘ্রাণ হুঙ্গি হুঙ্গি সারা নেককার মুসলমান অকল যেমন ঘুমাই যিবা, আসলে এরা দুনিয়াত থাকি বিদায় অইযিবা। এরপরে রইবা যেগুইন, ইগুইন রইবা সারা খবিস, যারা বাদ মানুষ, যারা নষ্ট মানুষ, অতা রইবা জমিনর উপরে। আর ইতায় ইলা পরিবেশ কায়েম করবা, ন্যায়, নীতি, ইনসাফ, বালা মানুষর কুনু বংশাবংশী আর তখন নাই। তখন ইতায় ওলা অবস্থা করবা যে কুকুর মেকুরি, হিয়াল কুকুরে যেলাখান পথে ঘাটে মিলামিশা অতাও তারার অবাধে অইযিবো। আর এরার উপরে আল্লায় কিয়ামত কায়েম করবো। ও ভাই, কিয়ামত যখন কায়েম, হাদিসো আইছে না নি, আল্লার রসুলে ফরমাইন, জমিনর মধ্যে আল্লাহ আল্লাহ কনেওয়ালা যত সময় থাকবা, আল্লায় কিয়ামত কায়েম করতো নায়। ইতা যেতার উপরে কিয়ামত কায়েম অইবো, ইতা আল্লাহ আল্লাহ কনেওয়ালা কেউ থাকতা নায়। অউ অতার উপরে কিয়ামত কায়েম অইবো। আল্লাহ পাক পরওয়ারদিগারে আলমে আমরা সবরে ইতা ফিতনা আইবার আগে দুনিয়াত থাকি উঠাইলা জানি, হকলে আমিন কই। আল্লাহ রব্বুল আলামিনে আমরা সবরে ইতা ফিতনা ফসাদ থাকি হেফাজত করউক, হকলে কই আমিন। এর আগে তুমার দাজ্জালর ফিতনা, আল্লাহু আকবার, কও আল্লাহু আকবার। ইগু ওলা মারাত্মক, ইগুর আতো ইলা খাজানা থাকবো, অউ যেন একজন মানুষ টিকিয়া থাকা তার সঙ্গল থাকিয়া মারাত্মক ধরনর অইয়া দাঁড়াইবো। যেলাখান অউ যেন মৌমাছির নেতা যেগু অগু তুমার আগে আটে আর দল বান্ধিয়া সারা খরইয়া উড়াল দিয়া যায়। দেখছইন না নি আপনে যে মৌফুকর? ওলাখান ই দাজ্জাল ইগুর খরইয়া সারা ধন সম্পদে দৌড়াইবো। তার এক আতো থাকবো বেহেশত, তার এক আতো থাকবো দুজখ। হে যারে বেহেশত দিবো মনো করিও এ গেছে দুজখো, হে যারে দুজখো দিবো এ মনো করিও গেছে বেহেশতো। এক বেটারে গিয়া পাইবো, আর ই বেটারে ছেদ মারি কাটি লইবো। কাটিয়া হিরিবার জিত্তা করবো, আর জিত্তা করিয়া কইবো, "এখন তুই আমারে রব ক, আমারে ক, আমি হকল থাকি বড় ক্ষমতাবান।" ই বেটায় আসিবো আর কইবো, "এখন আমার 16 আনা বিশ্বাস অইলো তুই দাজ্জাল।" কেনে আল্লার রসুলে কইছইন, "তুই মারিয়া জিত্তা করতে পারবে।" আমারে যখন মারিয়া জিত্তা করছো, রসুলর কথা অখান আমার পুরাপুরি ভাবে আরো জাগা লইছে, অতএব তুই কাফির। তুই কিতা? কাফির। দোস্ত অকল আর বুজুর্গ অকল, তো ইতা ফিতনা থাকিয়া নবী রসুল অকলে ফানা চাইছইন, আমরাও ফানা চাইয়ার, আল্লাহ, আমরারে ইতা ফিতনার মুখাপেক্ষি করিও না, হকলে আমিন কই। আল্লাহ, জমিনর মধ্যে ইতা ফিতনা আপনে মাবুদে দিও না, আর ইতা ফিতনার মুখাপেক্ষি আমরারে করিও না। কারণ আমরা যুদি ইতা ফিতনার মুখাপেক্ষি অই যাই, ধন সম্পদ যেতা আছে ইতা সারা তার আতো থাকবো। একজনরে ধন দিতো হে এমন ভাবে দিবো, অঢাল সম্পত্তির মালিক বানাইয়া দিলাইবো। আমরা যেতা দুর্বল ইমান কইবো, "দুয়াই আল্লার, ই বেটায় যখন ইলা দিতো পারে, তে তো বেটা হকলতা।" ঠিক না বেঠিক? এর কারণে নবী রসুল অকলে পর্যন্ত ইতা ফিতনার থাকি ফানা চাইছইন, আমরাও ফানা চাই। আল্লাহ পাক পরওয়ারদিগারে আলমে আমরা প্রত্যেকরে আল্লাহর হুকুম আর নবীর তরিকা মোতাবেক জীবন পরিচালিত করবার তৌফিক দেউক। আমিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم.